안녕하세요, 촌땅입니다. 오늘은 경북 영양군 수비면에 지금 와 있습니다. 여기는 지금이 완전히 고을막장 부분에 위치하고 있고, 전체적으로 이 주변에 뒤에 보이는 전부 산들이 약 235만 평의 국일의 임야로 되어 있습니다. 마을 쪽에서부터 산들이 전부 다 국일의 임야입니다. 그리고 동쪽으로 계곡물들이 산이 깊기 때문에 계곡물들이 당연히 흐르죠. 저 계곡물 수량들도 칼칼 흐르고, 이 땅에서 가장 신기한 게 전기가 들어와 있습니다. 그리고 지금 이 지주가 샀는 가격에서 취득세하고 중개수수를 빼고 5,750만 원을 무려 손해보고 파는 땅으로 되어 있기 때문에